안녕하세요. 토요일 갑자기 눈이 내려 자동차 정비 예약 취소하고 나왔습니다. 막상 도착하니 눈이 비로 바뀌고 있네요. 잠깐이겠지만 눈과 비를 다 볼 수 있어 좋습니다. 지난 2월 초 왔다가 괜찮기에 잘 받은 곳입니다. 지난달 여기 왔다가 뒷범퍼 고정부가 뜯겨 살짝 잘라냈습니다. 지난달과 다른 차 몰고 다시 절대 못 들어가겠습니다. 휴, 들어갔으면 군안각입니다. 네, 루어 낚시 폼 잡고 있습니다. 붕어 낚시도 한번 잡아봅니다. 민물에서 릴 낚싯대 첫 캐스팅인 오늘이고요. 공임나라 정비 예약 부품들입니다. 얼마 전 앞쪽 디퍼런셜 노유는 수리했지만 펜벨트 구종은 부품 몇 가지가 없어 못했습니다. 발전기를 비롯해 부품만 70만원가량이고 별도 공임비가 50 정도 예상되네요. 소중한 차 수리 잘 해서 오래오래 타야죠. 초코 쿠키 맛이 좋습니다. 운치 가득입니다. 네, 보시는 그대로 김밥 용기이고요. 쌀 200g, 휘휘 돌려 씻고 물은 약 230ml. 쌀을 잠시 불립니다. 김밥 재료를 별도로 준비해 오진 않았습니다. 아마 이렇게 넣고 말아도 맛 좋을 겁니다. 끓을 때까지 중불로 놔둡니다. 아이고 참, 꼭 이런데 이렇게 버리고 가고 싶은지 정말 속이 궁금합니다. 둘 중 한 명은 말려줘야죠. 이어 우유도 잡섰네요. 지난달에 주변 다 치우고 갔었거든요. 저녁 때 떼야하기에 젖지 않도록 툭툭 밀어 넣습니다. 끓기 시작하면 제일 약한 불로 한 20분 둡니다. 그럼 그 사이 채비 한번 볼까요? 밥이 말기 좋게 잘 되었습니다.
맛속은 한 꼬집. 참기름은 지나가다 흘리는 정도. 통깨 툭툭. 혈압 생각해 싱겁게 먹으려 노력 중입니다. 아, 불이 너무 세네요. 이건 숯불에 구워 먹으려 했었죠. Driving down the road that I grew up on once again. It's when I pass your door the memories come back again. Pictures of us floating back just like a wave. Makes me wonder what happened, what you're up to today. 어떻게 맛있어 보입니까? Your mother's car we drove for days. Teenagers with too many feelings and rage. We were higher than the ceiling, little fingers to the sky. I remember thinking if I only could stop the time. Way back 썰어놓으니 몇 개 안 돼 보이네요. 약간 심심하지만 고추냉이가 있어 간을 받쳐줍니다. 비가 몇 시간 내에 그치지 않을 것 같네요. 쉘터는 들어가고 타포의 계절이 왔습니다. Remember when my father taught us how to play guitar, and we started up a band in my garage. We thought our dream would take us so far, but after a week or so it all just fell apart. 지면 위로 올라온 나무 뿌리에 걸면 되겠네요. Middle fingers to the sky. I remember thinking if I only could stop the time right now, way back when we didn't care what they said. 이쪽에만 팩 하나 박으면 되겠습니다. Didn't give a damn. 땅이 물러 30cm짜리인데 쑥쑥 잘 박힙니다. Way back when we didn't care what they said. People could stare. I didn't give a damn, 'cause all I needed was my friend. Way back when we were higher than the ceiling. 비가 내리니 불 피우기 마음 편한 오늘입니다. 스트레스 몇 번 해보니 제 취향은 아닌 것 같더라고요. 김밥 한 줄 모자라 남은 밥에 즉석 국물 부어 먹는 중입니다. 자, 그럼 바다 낚시랑 다른 대가 두 개이네요. 릴 사용법은 그래도 알고 있습니다.
바늘에 미끼 이렇게 끼우랍니다. 떡밥이나 지렁이 또는 새우만 달아봐서인지 희한합니다. 설명서 그림과 똑같죠? 비가 그쳤습니다. 그럼 유니폼으로 갈아입겠습니다. 언급 생략하겠습니다. 일단 바다낚시는 이렇게 던지고 했죠. 쉽게 잘 날아갑니다. 그럼 연습 그만하고 실제로 던져보겠습니다. 갯벌과 똑같습니다. 지난달 차를 여기까지 몰고 들어왔었죠? 아찔합니다. 젠장. There's a new day that will come again tomorrow. 일단 던지는 건 이제 부자연스럽지 않죠? To wash away the pain. There's a new day to take away 물고기가 있을 만한 곳으로 가봐야겠습니다. the old ways get washed out by the rain. Darling, you've got to keep holding on through the night, 'cause I promise you this. If you try to get some sleep, 왠지 저기에 있어 보이죠? if only just for a bit. There's a new day to leave behind your troubles. There's a new day and it will set you free. There's a new day to 오늘은 목표 지점에 잘 던지는 게 과제입니다. 엥? 벌써 바늘이 걸리면 안 되는데. think of you and me. Darling, you've got to keep holding on through the night, 'cause I 아이쿠. promise you this. If you try to get some sleep, if you give up the fight, if only just for a bit. There's a new day 캐스팅 아주 조금 감 잡았습니다.
이래서 가슴 장화 신나 봅니다. waiting around the bend. There's a new day, and it will restore us. There'll be new ways. This is not the end. 낚시보다 산, 나무들에 더 관심이 갑니다. 곧 푸릇푸릇해지겠죠. 여기 경치 참 좋습니다. 뒤편은 구기름이고 임도길 2중 3중으로 막혔습니다. 정말 오랜만에 봅니다. 어릴 적 화살 만든다고 이건 아니구나 했던 기억이 납니다. 이 화살나무가 당뇨에 좋고 항암 효과가 있다는 걸 자연이다 프로에서 본 것 같습니다. 저기 성벽인가? 쓰러진 나무에 욕심이 생깁니다. 네, 질퍽하니 매우 찝찝한 상태입니다. 작년 가을 K 데려와 주었던 나무이죠. 엥? 이거 엄청 단단하네요. 껍질이 없어 종류는 모르겠습니다. 굵은 고리가 하나 필요합니다. 에이, 망침. 한 3kg 너끈할 것 같습니다. 네, 오늘 이걸 통으로 구워볼 생각입니다. 아마 시간이 꽤 걸리거나 어려운 걸 알지만 그래도 해보고 싶습니다. 어릴 때 친구들과 공놀이 하다 공이 친구네 집 담 너머로 넘어갔죠. 공을 꺼내와야 하는데 공 주변에 닭들이 있었고 닭들을 공 주변에서 멀어지게 하려고 한 친구가 돌멩이를 던졌죠. 던진 돈 중 하나가 닭 머리에 맞아 바로 즉사해버렸습니다. 수습하겠다고 담을 넘어 공과 죽은 닭을 들고 나왔고 흔적을 없애기 위해 모두 개울가로 가서 불을 피운 후 본인들이 하시는 걸 본 건 있어서 잘 뽑히지도 않는 닭털 엉성하게 뽑고 배를 갈라 내장을 꺼낸 후 개울물에 씻은 후 영화에서 본 것처럼 긴 나무를 꼽아 구웠습니다.
결국 먹지 못했습니다. 당시 초등학교 4학년이 뭘 알겠습니까? 겉은 시커멓게 타고 속은 벌간 선홍빛 생살이었죠. 당시 친구들끼리 야, 소보양어선 이렇게 구워 먹잖아. 그 이후 해본 적 없고 추억으로 도전해봅니다. 나중에 닭 주인 아들은 아빠가 어떻게 아셔 지기작대기로 신나게 맞았다고 들었습니다. 심지는 오는데 애 먹고 있습니다. 저는 심지를 한 20cm 정도 길게 잘라 놓습니다. 위쪽에도 몇 방울 넣어주고요. 이 랜턴은 자동차로 치면 8기통짜리입니다. 다시 말해 출력은 좋지만 연비 엄청 안 좋습니다. 혹시나 어디 새는 곳 있나 잘 확인합니다. 예상대로 가슴살 부분이 덜 되었네요. One thing they will promise, they're building you a throne. If only you had seen, they 이러다 밤샐 수 있어 수습 들어갑니다. now you can see the world, but you're blinded by the light, leading you from reason and straight into the 호일을 빼놓고 왔고 함구통에 넣기엔 무리가 있어요. 저전용 용품이라 길게 돌려야 할 겁니다. say what you have to say, but don't forget to leave the motor on. He'll turn around, but you will be gone. You're drinking dirty water from the dirty well. Don't believe the glitter. He's got plenty of things to sell. Now 대략 30분가량 돌렸습니다. and you will be alright. They promise 에어프라이기 차에서 처음 사용해보는데 여름천 산림내에서 요긴하게 사용할 것 같습니다. he's a liar and a sugar coater. Just wait until break of dawn. Say what you have to say, but don't forget to leave the motor on. He'll turn around, but you will be gone. 닭은 굽는 것보다 튀기는 게 제 입맛엔 더 맞네요. 눈과 비로 흠뻑 적셔서인지 마음이 편합니다. 불 피우기 좋은 계절입니다. 산불 종신 기간이고요.
2월 중순부터 5월 중순까지 특별히 더 조심해야죠. 전기 매트 집어넣을까 잠시 망설였는데 아직입니다. 등 따뜻함 맛본 뒤로는 아직은 어렵습니다. 곧 이른 봄 산으로 트레킹 잘 갈 수 있을지. 응원 감사합니다. 이것저것 하다 보니 어느새 시간이 이렇게 되었네요. 요령 안 피운 하루입니다. 상쾌한 아침입니다. It's a lonely road to travel on. It's a heavy loss to be alone. Now I finally think I found someone to guide me through the storm. 네, 차마 풍경이 반입니다. 이 방식의 에그 토스트가 제일 간편하죠. 귀퉁이에 가연 버터 넣어줍니다. 야영 중 아침에 커피와 빵 먹는 시간을 많이 좋아하죠. 전날 저녁엔 불도 피워야 하고요. 오리? 거위? 멀리서 보니 오리 같은데
거위 같기도 하고요. 이렇게 보니 거위 같습니다. 머리 생김새가 거위죠. 자세히 좀 보려고 따라가는 중입니다. 거의 맞죠? When we wake, hear the birds and see the sun. Side by side, our fears are done. Oh, the good times just begun. We know what we have, let's hold on tight. Found what we're looking for in life. Call us crazy, but things are finally right. With you and I, the future is bright. 시청 감사합니다. You and I, we got it. 그럼 다음 영상에서 또 뵙겠습니다.